와, 건강하네요. 여기 보시면 이제 알껍질이 빠져나와 있잖아요. 세라마 해갖고. 근데 이제, 알껍질이, 잘 안 떨어지시면 억지로 빼시면 안 돼요. 알껍질에 꽁지 부분이 연결이 되어 있더라고요. 그래서, 탯줄이죠. 그래서 억지로 빼시면 안 되고 자기가 이렇게 빼요. 자기가 알껍질에서 나오거든요. 그때 알껍질을 살짝 엉덩이하고 분리되지, 붙어있지 않나 보시고 빼셔야 돼요. 그래야지 안전하답니다. 와, 지금 36도죠? 여기가 온도가 낮아서 자꾸 온도 변화가 좀 있어요, 부화기가. 아무튼, 건강히 잘 태어났습니다. 이제 60kg 옮길 예정이고요. 오, 보세요. 베이지 톤이에요, 세레마. 안녕하세요. 세레마 한 마리가 제가 이제 부화기에서 태어난 녀석, 그때도 내 알에서 하나가 태어났었어요. 그때는 그닥 춥지 않을 때였는데도 불구하고 네 알에서 한 알. 이번에는 5알에서 한 마리가 태어났네요. 얘도 이제 베이지인데 수컷이 베이지 톤이더라고요. 암수가 다요. 그래서 예쁠 듯 합니다. 또 찍어서 보여드리도록 하겠습니다. 감사합니다. 그리고 지금 여기는 이제 알을 낳을 만한 녀석들을 이렇게 놔뒀거든요. 근데 이 녀석 알을 제가 거의 많이 넣었어요. 이 녀석 백봉. 이 녀석 알을 많이 넣었어요. 예쁘죠? 얘가 한 750g 정도 돼요. 750g 정도. 지금 알을 낳으려고 소리를 냈는데 얘는 이제 소리가 무난해요. 약간 사이즈도 작고. 얘가 그 다음에 이제 사이즈가 약간 커요. 그 다음에 청개는 어마어마하게 커요. 쟤는. 그래서 지금 제가 2마리를 아시는 분이 잘 키우신다 하셔서 보낼 예정인데 알을 지금 낳고 있기 때문에 조금 더 지난 후에 보낼 예정이고 알을 낳았네요? 여기 보시면 뭐이랑 먹고 있죠? 요 녀석 알을 제가 지금 주로 넣고 있는 겁니다. 수컷은 요 녀석이에요. 뒤로 돌아서서 얘네를 보고 있죠. 지금 요 녀석이에요. 요 녀석. 생각보다 백봉 수컷은 싸납답니다. 싸나요. 아무튼 예뻐요. 근데 예쁘기는 상당히 예뻐요. 근데 제가 수컷이 한 마리 더 태어난 듯 해서 이 녀석은 주먹벼슬이라고 하죠. 주먹벼슬. 얘도 알을 잘 낳아요. 근데 사이즈가 얘가 제일 작죠. 아무튼 그리고 이 녀석이 제일 예쁘죠. 새끼들을 제가 많이 이 녀석 거를 이제 부화시켰는데 청개가 알을 낳네요. 여기 보시면 청개가 알을 낳았어요. 알을. 따뜻하네요. 알을 낳았어요. 알을 낳았습니다. 청개가 아주 깨끗하죠? 아주 깨끗하게 나와요. 그래서 제가 요 알을 삶으면 껍질째 바작바작 제가 원래 계란을 제가 잘 안 먹었어요. 근데 얘네들을 키우면서 제가 약간 아팠어요. 그래갖고 그러니까 벌레에 물려서 약간 뜨거운 데 됐다 약간 지었어요. 그래갖고 제가 상처는 안 났는데 아무튼 그래서 제가 알을 먹기 시작해요. 영양소가 좀 될까 싶어서 제가 동물성을 전혀 안 먹기 때문에 그래서 껍질까지 아작아작 먹어봤더니 맛있어요. 왜냐하면 집에서 낳은 알은 이게 지금 얇아요, 껍질이. 그러니까 제가 지금 퓨리나 닭사료에다가 미숫가루 같은 걸 조금 섞어주고 그 다음에 이제 엄마가 먹다 남은 계란찜이라든가 청국장, 된장찌개, 두부 같은 거 이제 부서진 거 그런 거를 물기를 빼서 주고 있거든요. 물기를 빼서 이제 주는데 밥알이라든가 엄청 잘 먹어요. 모이보다 더 잘 먹습니다. 모이보다 훨씬 맛있는 듯 해요. 그 다음에 제가 홍찬물을 주고 있어요. 찬물을 제가 마시는 홍차 잎도 남으면 같이 주고 있거든요. 잘 먹습니다. 그것도. 아무튼 파란 알을 낳아준 청개예요. 제가 청개죠. 알이 이제 점점 커지겠죠. 점점 커지지만 아무튼 이 녀석도 병아리들이 많이 태어나서 지금 백봉을 저는 이제 키울까 세레마하고 아니면 백색 옹자보 그 정도를 지금 키울까 생각 중이라 선별해서 이제 제일 좋은 녀석들을 놔두고 나머지 분양에 들어갈 예정입니다. 아무튼 감사합니다. 또 찍어서 보여드리도록 하겠습니다. 귀엽죠? 이 녀석이 지금 제가 선택한 1위예요. 암컷 1위. 제일 무난하게 알을 잘 낳고 예쁘답니다. 새끼도 예쁘고 성격도 예쁘고 소리도 좀 조용한 편이에요. 얘는 소리 톤이 좀 높아요. 얘는 소리가 약간 조용한 편이죠. 감사합니다. 또 찍어서 보여드리도록 하겠습니다. 오늘은 지금 4마리가 세레마까지 4마리가 나올 듯 합니다. 감사합니다.